โบราณนานมาก่อนขึ้นไหว้สาพระบรมธาตุ ชำระใจให้สะอาดของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัยเชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาพระลาดบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น ขอน้อมเมตตาบารมีธรรมของแก้วเจ้าตังสาม คือพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งสูงสุดในจีวิต ขอกราบไหว้สาบารมีธรรมของพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ อันมีพระเดชพระคุณหลวงป้อพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 หลวงป้อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ขอเจริญปอนญาติโยมท่านสาธุชนพุทธบริษัททุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านธรรมะเพื่อประชาชน ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศ ณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเครือข่าย คลื่นกัลยาณธรรมของเฮาทุกๆ คลื่น บ่ว่าจะเป๋นตางวัดป่าแดงมหาวิหาร วัดหนองก๋าย อำเภอแม่แตง วัดพระนอนป่าเกตี อำเภอสารภี วัดจ๊างก๊ำป่าซาง ญาติโยมตี้อยู่ตางห้วยหยาบห้วยไซ ออนใต้ ออนก๋าง ออนเหนือ ปูคา บวกก๊าง อยู่ตางสันหมากเกี๋ยง อยู่ตางป่าเมี่ยงดอยสะเก็ด อยู่ตางร้องสัก สันทรายหลวง บ้านต้อ ป่าตัน เมืองลัง อยู่ตางขงเขตของอำเภอเมือง จังหวัดเจียงใหม่ แล้วก็อยู่ตางขงเขตของบ้านหนองเพิ่งเนาะ บ้านหนองเพิ่ง แล้วก็ตางขงเขตของต๋ำบลตี้อยู่ใก้เคียงอำเภอเมือง ต่างอำเภอ ต่างจังหวัด ต่างประเทศ อยู่ตางอินเทอร์เน็ต แล้วก็ตี้ฮับชมฮับฟังอยู่ตางวีทีวี เคเบิลทีวีของคนเจียงใหม่ทุกๆ ท่านตวย เจ๊าวันนี้มาพบมาปะกั๋น หลังจากตี้ได้ฟังน้ำฟังธรรมจากตุ๊ลุงในวังนะ ตุ๊ปี้ตางวังสิงห์คำ แล้วก็มาฟังข่าวสารบ้านเมือง แล้วก็กลับมาสู่ช่วงเวลาของรายการธรรมะเพื่อประชาชน เริ่มต้นรายการวันนี้โดยสำนวนล้านนาภาษิตบ้านเฮา วันนี้ขอเสนอกำว่า บ่กิ๋นก็ปาก บ่อยากก็ใจ๋ หมั่นดักก็ไส้ หมั่นใจ๊ก็แฮ้ว บ่กิ๋นก็ปาก บ่อยากก็ใจ๋ หมั่นดักก็ไส้ หมั่นใจ๊ก็แฮ้ว นั่นก็ว่าไม่กิน แต่ก็ยังเป๋นปากอยู่เนาะ มันก็ต้องกิ๋น บ่อยากนะ แต่ก็ยังเป๋นใจ๋ หมั่นดักก็คือดักไส้นะ หมั่นไปดูบ่อยๆ หมั่นไปใจ๊ก็คือแล้ว หรือว่าแฮ้ว แม้ว่าจะบ่มีก๋านแสดงออกหื้อหัน แต่ตั๋วตนของมันก็ยังอยู่ไปต๋ามสภาพเนาะ มีหน้าตี้อย่างใด มีก๋านปฏิบัติอย่างใด ก็ต้องเป๋นไปต๋ามนั้น จะบอกว่า บ่กิ๋นนะ แต่ว่าปากมันมีหน้าตี้ มันก็กิ๋นของมันไปนะ เพราะฉะนั้นเวลาตี้เฮาบอกว่าบ่ บ่นี่ บางทีมันก็โดยต๋ามสภาพ โดยต๋ามหน้าตี้ก็ต้องทำไป ตราบใดตี้ยังมีหน้าตี้อยู่ แต่วันใดตี้บ่มีหน้าตี้ หมดหน้าตี้แล้วก็บ่ต้องทำ นั่นแหละ ตึงจะบ่มีใผว่าหื้อ ฉะนั้น บ่กิ๋นก็ยาก บ่ปาก บ่ยากก็ใจ๋ มันดักก็ไส้เนี่ย ไส้นี่แป๋งมาแล้ว บ่ไปดักนี่มันไปได้อย่างใด แป๋งแฮ้วมาแล้ว บ่เอาหยังไปมัด บ่เอาควายไปมัด บ่เอางัวไปมัด บ่เอาหยังไปมัดนี่มันก็บ่ใจ้ละนะ มันแป๋ง เปิ้นแป๋งมาแล้วมันก็ต้องมีหน้าตี้เนาะ เพราะฉะนั้นเมื่อเปิ้นมีหน้าตี้ก็ต้องปล่อยหื้อเปิ้นเยียะไป แต่ถ้าบ่มีหน้าตี้ แล้วก็ไปเอาข้องไปเป๋นไส้ อันนี้ก็จะลำบากหน่อยเนาะ เพราะฉะนั้นเมื่อเปิ้นมีหน้าตี้ก็ทำหน้าตี้ไป นี่ก็เป๋นแหมสำนวนนึ่งตี้นำมาอู้มาจ๋ามาฝากกับ มาบอกกับป้อออกแม่ออกศรัทธานาบุญเฮาต้านตังหลาย นี่ก็คือสำนวนล้านนาภาษิตบ้านเฮา ไปฟังเสียงเพลงสักนึ่งเพลงก่อน แล้วก็กระเดยวปิ๊กมาอู้มาจ๋ามาปะกั๋นแถมกำเน่อ ลูกเอ๋ย ป้อจะสอนจะสั่ง ระวังไอ้หนุ่มตังหลาย อย่าหื้อเขาว่าเฮาใจ๋ง่าย อย่าไปหลงเล่ห์กลเขาได้ จะเจือป้อจายไล่ตึงบ่ตัน เอ้ยน้อย เอ้ยน้อย หยังป้อ อันตึงวันนี้นะ อายุมึงก็ปูนนี้แล้วเนาะ ป้อก็หันมึงอู้คนนั้นคนนี้ อู้ตั๋วป้อบ่เป๋นตรงเป๋นแวงสักเตื้อ หันอู้ไปเลย ไอ้แก้วก๊อกเลิก อิ ไอ้ตานกตื่น อิ ไอ้แชมป์หัวล้าน ผ่อเหรอ มันบ่ใจ้เมวมันแหละอีน้อย ก็แล้วอี่ป้อจะหื้อเฮาไปอู้ใผ บ่าวบ้านเฮามันก็มีเต๊อะเยียะตี้รุ่นราวคราวเดียวกับเฮาเนี่ย โอ้ย ก็เลือกพ่องก้า เฮียนั้นคนนี้ ป้อเลี้ยงนั้น ป้อเลี้ยงนี้ อีกอะ อันนี้อู้ปอบ่ผ่อพ่องอะ เลือกพ่องก้าอีน้อย มันก็บ่แน่นะอี่ป้อ เลือกต๋ามแรกจะได้แจ้ก้นปุดก็มีนะ เออ อั้นก็ต๋ามใจ๋มึงเต๊อะ บอกอย่างใดก็บ่ฟัง สักวันเน่อกูจะเบิ่งนะ มีลูกสาวเหมือนมีฮาในโอ่ง กลิ่นมันส่งแมงงอนบินเวทวัน บินมาตอมตึงวันตึงวัน เฮาฮักษาไว้มาเมินนาน ถ้าเฮาปิดบ่ตันฮามันจะเป๋นหนอน โอ้ น้องบ่หลับเต๊อะกา ป้อหลับแล้วก้า อี่ป้อเข้านอนแล้วเจ้าอ้าย ไอ้แชมป์ กำเดียวมึงจะฮู้สึกเนาะ รถสตาร์ทบ่ติดแน่ กูจะเอากระดาษเนี่ย ยัดหัวเตียงรถมึงไว้ แล้วมึงจะต้องได้ยู้รถเมือบ้านคนเดียว ไอ้แชมป์ โอ้ เดิกมานักแก่แล้วแต๊ อ้ายกั๋วไก่จะขันฮ้านแต๊เนาะ อะหยังฮะ ไก่จะขันฮ้านเนี่ย กั๋วน้องจะขี้คร้านหันอ้ายนะกา บ่คร้านหัน กั๋วจะขันไห้นะกา อะหยังจ๊าขันไห้ ก็ใค่หันนะกาอ้าย แต๊ว่ะ โอ้ เดิกมานักแก่แล้วเน่อ อ้ายจะปิ๊กแล้วนะน้อง แล้วมาแอ่วใหม่นะเจ้า โอ้ แน่นอน เอาเลย เอาเลย ไอ้แชมป์ รถมึงสตาร์ทบ่ติดแน่ บ่ติดแน่ เอ๊ะ รถนี่มันสตาร์ทบ่ติดนี่ มันบ่ใค่เมือก้า มันใค่นอนนี่ก้าหา น้องๆ อ้ายขอยืมไฟฉายสักกำเต๊อะ รถบ่ติดเฮ้ย โอ้โห อ้ อันนั้นอี่น้อยลงไปหาบ่าแชมปู้นแล้วนะ อี่น้อย อี่น้อย กำเดี๋ยวก่อน อี่น้อย รถสตาร์ทบ่ติดเฮ้ยป้อ ขอจ้วยยู้กำลอ บ่ถ้ายู้ กั๋นสภาพนี้นะ เยียะอย่างใดมันก็จึงบ่ติด ติดก่า ก็เตื้อผมยู้มันติดลู่ อั้นก็ลองผ่อหัวเตียนมันหั้นนะก่า ผ่อก็บ่จ้างนะป้อ ผ่อหื้อกำลอ อู้ จ้า แป๋งรถเต้าอี้ก็บ่จ้าง อย่างอี้เอาเมียมึงจะเลี้ยงกุมวะ มา เอากุญแจมา รถขี้โล้ก็เอามาขี่เนาะ อันแน่ อี่ป้อ อะหยังน่ะ อะหยังน่ะ อะหยังมีหัวน่ะ เขม่ามันน่ะก่า เขม่ามันหยังขาว เออ เขม่าขาว อ่ะ ลองสตาร์ทผ่อลอ ถ้ารถติดแล้วก็เมือเหียเน่อ ต่อไปบ่ต้องมาแอ่ว มันเป๋นก๋านอย่างเอี้ยนี่ ขอบคุณนะครับ นายช่างใจ ปิ๊กแล้วครับ บ๊ายบาย ครั่งไก๋ไฟเขาว่าไขไก๋แดด มีร้อยแปดเป๋นอุทาหรณ์ ต้องป้องกั๋นเอาไว้เสียก่อน มีมากลายพวกป้อจายกะล่อน อย่าหื้อแน่นอนกั๋นไว้ดีกว่าแก่ โอ้ วันนี้แจ้งดาวขาวเดือน ป้อเฮือนมาแอ่วก้อย บ่ใจ้ก้าน้อง แจ้งดาวขาวฟ้าผีบ้ามาแอ่วก้า กำเดียว กูอย่าบอกแม่แจ้งดาวขาวฟ้าหื้อมึง ไอ้แชมป์ โห อี่ป้อ อี่ป้อ เปิ้นขว้างเฮือนเฮาอะ โอ้โห ระวังเน่อไอ้แซม บ่าหินจะถูกหัวนะ โอ้ อ้ายก็กั๋วกั๋นแล้วนี่ น้อง อ้ายขอไปหลบอยู่ในเฮือนได้ก่อ มันจะดีวะไอ้แซม ก็อ้ายก็กั๋วเจ็บเหมือนกั๋นนะ ไป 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 อ้ายขออยู่ในเฮือนก่อน อ่ะ ก็ไป ไป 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 ไปก่อนเลย ไปก่อนเลย อ้าว อ้าว เออ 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 โอ้ นั่นเจ้า เข้าไปในเฮือนตวยกั๋นปู้นแล้ว ซ้ำหายเหลือเก่าก้อย บ่าแชมเนาะ บ่าแชมเนาะ อันนี้บ่ฮู้ว่าบ้านอยู่ตังใด เป๋นเรื่องราวของขางลูกสาวนะ เออ อันนี้ก็เป๋นเรื่องราวแต่งเอาม่วนเนาะ ของลุงใจ๋หรือว่าป้อคำใจ๋กับไอ้แซมนะ เดี๋ยวก็เป๋นเปื้อน ก็เดี๋ยวก็เป๋นปี้เป๋นน้อง บางทีก็เป๋นป้อเป๋นลูก แล้วแต่บทบาทตี้เปิ้นจะแต่งมาหื้อเยียะหื้อเป๋นเนาะ เพราะว่าจีวิตคนเฮานั้นเปิ้นว่าเหมือนกับก๋านแสดงละครบทนึ่ง แต่ละคนก็มีหน้าตี้ แต่ละคนก็ต้องแสดงไปต๋ามบทบาทหน้าตี้ของตั๋วเก่าตี้มีอยู่ จบก๋านแสดงเมื่อใดก็ว่ากั๋นไปมา ละครตี้บนเวที บ่เกินชั่วโมง 2 ชั่วโมงก็จบละ อี่เกเล่นมาเจ๊า ยังกี่ขั้นตอน อย่างนักตี้สุดก็มะแลงก็ต้องจบเรื่องนะ กำมาอั้นป้อพญาเจ้าเมืองจะบ่ได้อาบน้ำ ก็ต้องไปอาบน้ำอาบท่า มาค่ำมาก็ออกมาเล่นละคร เล่นอี่เกใหม่ ก็ไปต๋ามบทบาท ไปต๋ามหน้าตี้ของตั๋วของต๋นเนาะ ของแต่ละผู้แต่ละคน แต่หลังจากตี้ทำหน้าตี้ของตั๋วเก่าเสร็จเรียบร้อยแล้ว ก็ต้องกลับไปใจ๊จีวิตแบบเดิมแบบเก่านะ ใจ๊จีวิตตี้ธรรมดาธรรมดา บ่ว่าจะเป๋นพระเอก บ่ว่าจะเป๋นนางเอก พญาเจ้าเมือง ตั๋วร้าย ผู้โกง ตั๋วตลก ท้ายตี้สุดลงจากเวทีแล้ว ก็กลับไปเป๋นคนธรรมดาธรรมดาเหมือนเดิม เพราะว่าเฮาทำหน้าตี้เนาะ เป๋นทำ มีบทบาทเป๋นนักแสดงก็แสดงไป ในขณะตี้ก๋านดำเนินจีวิตของเฮาแต่ละวันแต่ละวันนี้ก็เหมือนเดียวกั๋น เปิ้นเปรียบเทียบเหมือนกั๋น ได้รับบทบาทหน้าตี้เป๋นป้อเป๋นแม่ เป๋นตุ๊เจ้า เป๋นเณร เป๋นครูบาอาจ๋ารย์ เป๋นข้าราชก๋าน ทหาร ตำรวจ เป๋นป้อก๊านักธุรกิจ เป๋นจาวบ้านธรรมดาธรรมดา แต่ละคนก็ออกมาทำหน้าตี้ของใผของมัน หน้าตี้แต่ละหน้าตี้จะมีก๋านเชื่อมประสานสอดคล้องสัมพันธ์กั๋นได้จาใด อันนี้ก็เป๋นสิ่งตี้จะต้องไปก๋ำหนด ไปทำ ขึ้นอยู่กับว่าเฮาทำตี้ไหน ทำเมื่อใด ทำอย่างใด ทำกับใผ ก็ทำหื้อถูกต้อง แต่ว่าถ้าเฮาทำถูกต้องแล้ว ตั๋วเฮา ครอบครัวเฮา บ้านจองหอเฮือนของเฮา ตลอดเถิงในหมู่บ้านชุมชนของเฮาก็จะอยู่เย็นเป๋นสุข แต่เมื่อใดก็ต๋ามตี้มีใผสักคนสองคน ทำในสิ่งตี้มันบ่ใจ้บทบาท ทำในสิ่งตี้มันบ่ใจ้หน้าตี้ ไป หรือว่าทำแต่มันบ่ถูกตี้บ่ถูกอย่าง ก็จะเป๋นเหตุทำหื้อเกิดความวุ่นวาย ทำหื้อเกิดความเดือดร้อน หรือมีใผสักคนนึ่งเกิดความหันแก่ตั๋วขึ้นมา เกิดความโลภขึ้นมา เกิดโทสะขึ้นมา ทำไปต๋ามอำนาจของกิเลสคือความโลภ ไปละโมบโลภมาก ไปคอร์รัปชัน ไปฉ้อราษฎร์บังหลวง หรือไปเกิดความโมหะ เกิดความโทสะ มิ่งโขดกั๋นด้วยเหตุใดๆ ก็ต๋าม เอาชนะคะกั๋น ทำร้ายกั๋น ท้ายตี้สุดแล้วก็เกิดเรื่องเกิดราว ทำหื้อวุ่นวาย ทำหื้อเดือดร้อน อย่างตี้เป๋นเรื่องเป๋นราวอยู่ในบ้านในเมืองของเฮา สืบไปสืบมา สืบไปสืบมา ในตี้สุดแล้วบ่มีใผมีความผิดสักอย่าง แม้แต่ศาลรัฐธรรมนูญก็ตัดสินผิดได้นะ ถ้าเฮามาพิจารณามาผ่ออย่างเงี้ย จะด้วยเหตุใดหมู่นาว่าความผิดพลาดมันย่อมเกิดขึ้นได้ ข้อมูลอย่างต่างๆ ตี้เอาหื้อกั๋น ข้อมูลแต๊บ่ฮู้ แต๊บ่แต๊ก็บ่ฮู้ แต่ว่าเกิดก๋านตัดสินไปเรียบร้อยแล้ว นี่ ถ้าจะปิ๊กมาอู้กั๋นนี่ก็จะผิดหัวกั๋นนะ เพราะว่า ตุ้มพระลายหมาเห่า คนเรื่องเก่าจั้งผิดกั๋น แต่ถ้าดำเนินก๋านต๋ามกฎหมายก็ว่ากั๋นไป ดังนั้นเปื้อหื้อเกิดความฮู้ เกิดความเข้าใจ๋ในวิถีชีวิตแห่งความเป๋นอยู่ ในวิถีชีวิตแห่งความเป๋นประชาธิปไตย ในวิถีชีวิตแห่งความเป๋นคนพลเมือง ตางสำนักงานพระพุทธศาสนา ร่วมกับคณะกรรมการก๋านเลือกตั้งของส่วนกลางและก็ของจังหวัดเจียงใหม่ สำนักงานพระพุทธศาสนาแห่งชาติ สำนักงานพระพุทธศาสนาในเขตแปดจังหวัดภาคเหนือ มีเจียงใหม่ ละปูน เจียงฮาย แม่ฮ่องสอน แป้ น่าน พะเยา ได้จัดก๋านอบรมถวายความรู้พระนักเผยแผ่พระพุทธศาสนา เสริมสร้างความเป๋นพลเมืองดีวิถีประชาธิปไตยรุ่น 1 วันตี้ 9 ถึงวันตี้ 12 กุมภาพันธ์ ณ วัดสะหลีศรีโสดา อำเภอเมือง จังหวัดเจียงใหม่ มีพิธีเปิดไปเมื่อตะวานี้ โดยพระพรหมเสนาบดีเจ้าคณะภาค 7 ได้บรรยายพิเศษเรื่องของธรรมะเพื่อการสื่อสารเชิงสร้างสรรค์ อันนี้ก็จบลงไป แล้วจากนั้นก็ได้มีวิทยากรมาบรรยายถวายความรู้หื้อกับตุ๊เจ้าพระนายเรื่องชีวิตกับการเมือง สถานการณ์บ้านเมือง เรื่องต้นไม้ประชาธิปไตย เรื่องพลเมืองดีวิถีประชาธิปไตย ตะวานี้เปิ้นก็ได้มีก๋านบรรยายอบรมหื้อความฮู้แก่ตุ๊เจ้าพระนาย วันนี้จะเป๋นวันตี้ 2 เปิดหลักสูตรเทคนิคก๋านเป๋นวิทยากร แล้วก็วันนี้ก็จะเป๋นก๋านอบรมเทคนิคก๋านเป๋นวิทยากร แล้วก็จะมีก๋านฝึกปฏิบัติวันนี้ 1 วัน แล้วก็วันพูกแหม 1 วัน ส่วนวันตี้ 4 นั้นจะมีก๋านบรรยายเรื่องบูรณาการหลักศาสนธรรม เพื่อพัฒนาก๋านมีส่วนร่วม โดยสำนักงานพระพุทธศาสนาแห่งชาติ แล้วก็ต๋อน 10 โมงถึง 11 โมง มีกิจกรรมเผยแผ่ในพื้นที่ และรายงานผลของ สสร. เนี่ย แล้วก็ต๋อนเตี้ยงเนาะ ถึงบ่าย 2 เกิ่ง จะเป๋นพิธีปิด บรรยายพิเศษพิธีปิด แล้วก็มอบวุฒิบัตรโดยหลวงพ่อพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ อันนี้ก็เป๋นเรื่องราวของงานอบรมก๋านเผยแผ่พระพุทธศาสนา โดยเปิ้นได้เอาตั๋วแทนพระธรรมทูต พระนักเผยแผ่ตี้ทำงานอยู่ในเขตจังหวัดภาคเหนือ โดยสำนักงานพระพุทธศาสนาแห่งชาติ พระพุทธศาสนาจังหวัดเป๋นผู้ประสานงาน แล้วก็จัดก๋านอบรมขึ้นนะ ตี้วัดสะหลีศรีโสดา เพราะฉะนั้นในช่วงนี้ก็พระนักเผยแผ่แต่ละตี้ละแห่งก็จะเดินทางมาตี้จังหวัดเจียงใหม่เนาะ ก็ตี้วัดสะหลีศรีโสดาเนาะ เรื่องของก๋านเสริมสร้างองค์ความรู้ ความเข้าใจ๋เรื่องของประชาธิปไตยเนี่ย อันนี้ก็นำมาเล่าหื้อกับป้อออกแม่ออกศรัทธาว่า ในส่วนของตุ๊เจ้าพระนายเปิ้นก็บ่ได้ละในเรื่องเหล่านี้เนาะ ยังมีเรื่องของก๋านอู้ก๋านจ๋า มีเรื่องของก๋านบรรยายหื้อความฮู้ เปื้อตุ๊เจ้ามีความฮู้ มีความเข้าใจ๋ แต่อย่างเดียวถึงเวลาเลือกตั้งก็บ่ได้ไป ถึงเวลาตี้ เป๋นกรรมการ ตี้จริงต้องเอาตุ๊เจ้าเข้าไปเป๋นกรรมการ กกต. ตวย อย่างน้อยตี้สุดเนาะ ก็จะได้ฮับฟัง แล้วก็จะได้มาอู้มาจ๋าหื้อมันถูกต้อง เพราะตุ๊เจ้าบ่ได้มีส่วนอื่น แต่ส่วนตี้ตุ๊เจ้ามีนั้นก็คือเรื่องของก๋านหื้อความฮู้ ก๋านบรรยาย ถ้าเฮาได้เปิดโอกาสแหมช่องตางนึ่ง หื้อตุ๊เจ้าเข้าไปมีส่วนร่วม อย่างน้อยก็เป๋นคณะกรรมการ หรือเป๋นตี้ปรึกษา เป๋นผู้ทรงคุณวุฒิของ กกต. นะ บ่ใจ้กิ๋นกับตุ๊นะ กกต. ของครูอ้วนนะกิ๋นกับตุ๊ ตต. เต๊าต๋าย อี้ลอ อันนี้ของอันนี้ กกต. กรรมการก๋านเลือกตั้งของแต่ละบ้านแต่ละเมือง ก็น่าจะเป๋นเรื่องตี้ดี ไปฟังเสียงเพลงกั๋นสักนึ่งเพลงเนาะ แล้วก็กระเดียวปิ๊กมาอู้มาจ๋ามาว่ากั๋นแหมกำเน่อ อยู่มาตึงวัน เฮานั้นจาวบ้านเปิ้นอยู่ แสนจะหดจะหู่ กู้มันบ่ม่วนใจ๋ ผัวเมียข้างห้องเฮานั้น ผิดกั๋นกู้เจ๊ากู้บ่าย หม้อข้าวและถ้วยตะไล ปากั๋นไปอย่างมาก้ายมาจัง อ้ายพันธุ์ หากเลิศเหล้าต๋ายตึงวันหั้นเน่อ บ้านก็เจ้าเปิ้นอยู่ ลูกก็ใหญ่มาตึงวันแล้ว ก้าเจ้าบ้านน่ะ ก้าเทอมลูกอะ สิ้นเดือนนี้ยังบ่มีหื้อเปิ้นเตื้อ หยุด ข้าว่าหยุด ข้าเป๋นผู้นำครอบครัว เรื่องทั้งหมดข้ารับผิดชอบคนเดียว หยุด ข้าบ่หยุด สูบ่หยุดกา เออ บ่หยุด อันข้าหยุด โอ้ แม่มัน พ่อผัวเมียกูนะบ่ไหว ผิดกั๋นกู้เตื้อเลยอะ สภาพอย่างอี้ ถ้าลูกเฮาเกิดมาเจอสภาพนี้บ่ไหวแน่ๆ เลยนะแม่มัน ก็นะ ว่านี่ใหญ่อะ เอ๊ะ เพราะว่าเฮาไปหาบ้านจัดสรรอยู่สักหลังนะแม่มันเนาะ พอได้ยินเปิ้นโฆษณานะ บ้านเดี่ยวจั๊นเดียววาง 5,000 บาทนะ ถ้าทาวน์เฮาส์เนี่ย 2,000 บาท เข้าอยู่ได้เลยอะ หมู่บ้านอะหยังป้อมัน โครงก๋านหมู่บ้านลิงหลับ หมู่บ้านอะหยังก่อ หมู่บ้านลิงหลับ ขนาดลิงยังหลับนะ วันพูกเฮาไปดูตวยกั๋นเนาะ เออ ถ้าจะเข้าท่าจ้ะ หมู่บ้านลิงหลับอีก ใค่อยู่บ้านจัดสรร เปิ้นนั้นโฆษณาว่า ไฟฟ้าพร้อมน้ำประปา โทรศัพท์สายตรงกู้หลัง ผ่อนสบายสบาย หนตางเข้าไปก็กว้าง ลาแล้วบ้านเช่าน้องนาง ซื้อสักหลังคงจะม่วนดี สวัสดีครับ มีใผอยู่พ่องครับ โอ้ ใผมาแม่มันน่ะ โอ้ พนักงานหมู่บ้านลิงหลับแม่มันผ่อลอ บ่ใจ้สู โอ้ พนักงานเปิ้นหยังมาจ้างเลือกแต๊ ผ่อหน้ายังอุลังอุตังนะแม่มัน เออ แต๊ต๊ะ ต๋ายังเปิ้น ยังเปิ้นย่ำลิ้นจี่ผะเลิดอะ เหมือนจริงๆ นะ ผ่ออย่างลิงคลอดลูก มีอะหยังมากะครับ โอ้ สวัสดีครับ ครับ คือว่าตางโครงก๋านนี้หื้อผมมาเก็บก้าบริก๋าน อ๋อ ได้ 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 ก้าขยะ 125 บาทครับ ก้าน้ำประปา 1,200 บาทครับ ก้าสโมสรบ่ต้อง ก้านำน้ำลงสระ ก้าสวนสาธารณะฟรี แต่ผมฮักษาความปลอดภัยดี รวมทั้งหมด 4,990 บาทครับ โอ้ ก้าทิปผมเตียวมาแถม 10 บาทครับ โอ้ โต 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 ก็ 5,000 นะกะนี่ ครับ โอ้ ก้าบริก๋านแปงเหลือค่าเจ้าบ้านก็ฮู้นี่ โอ้โห เนี่ยกะหมู่บ้านลิงหลับอะ ลิงหลับก็ว่าข้าจะหลับก่อนลิงเนี่ย ดาวนี่มันแก่นน้อย น้องอ้อยเดือนมันแก่นหลวง สิ้นเดือนเปิ้นก็มาทวง จนต๋าทวงทีนี้ ส่ง 30 ปี๋ปาย คงต๋ายซะแล้วเฮานี้ อายุก็ 70 ปี๋ ยังเป๋นหนี้ผ่อนบ้านอยู่เลย โอ้ ป้อหนานติ๊บ มาหยังครับ สบายดีก่อครับ อ๋อ วิทูลกะ เออ สบายดี แต่เป๋นหนี้เปิ้นเฮา โอ้ ป้อหนานมาหยังครับ ธนาคารเนี่ยครับ ก็เรื่องบ้านจัดสรรน่ะกะ เอาเงินมาหื้อเปิ้นอี้เต๊อะน่ะ โอ้ กี่ปี๋แล้วครับป้อหนาน ถ้าจะป๊นแล้วกะ ได้ยินข่าวว่าซื้อจัดเมินแล้วแน่ ก็นั้นน่ะ บึดเลยบึดวิดอยู่ฮะ จักเว้าบ่เถิงหลังเขา โอ้ จักหน้าครับป้อหนาน เออ จักหน้าบ่เถิงหลัง อันแล้ววิทูลเนาะ มาหยังนี่ ก็เอาก้างวดบ้านเนี่ยก็มาหื้อเปิ้นน่ะป้อหนาน เอา อั้นบ่ เออ เอ้ย อดเอาเต๊อะลูกหลาน เฮ้ย ป้อลุงนี่เป๋นตั๋วอย่างนี่ ดิ้นรนต่อสู้มาสมัยอายุ 6 ขวบแล้วเน่อ โอ้ ป้อหนานเยียะก๋านตั้งแต่อายุ 6 ขวบแล้วกะ เฮ้อ บ่ใจ้ โอ้ สมัยลุงเป๋นละอ่อนนี่หูลุงเป๋นบ่อ โอ้ เป๋นน้ำหนวก อี่แม่เอาปีกไก่ผ่านดิ้นจ้องดิ้นจ้างเฮา วิทูล ดิ้นรน อัน แล้ววิทูลเนาะ อยู่บ้านหยังอะ ผมอยู่หมู่บ้านโครงก๋านหมู่บ้านพรพิงค์สันทรายเนี่ยครับ แล้วป้อหนานอยู่ไหนครับ อัน อยู่โครงก๋านหมู่บ้านลิงหลับน่ะกะ ขนาดลิงยังหลับ บ่าเดี่ยวนี้เป๋นปัญหานะ ปัญหาว่ากั๋วลุงจะหลับก่อนลิงนะ เออ โจคดีนะเว้ยเธอเน่อ อ๋อ โอ้ หยังวะนั้น อ๋อ ถ้าอู้เถิงหมู่บ้านลิงหลับบ่ได้ ใค่หลับกู้เตื้อเฮา ไปเน่อ เกินไปก้าวะนั้น หมู่บ้านนี้ใผนอนบ่หลับก็น่าจะไปซื้ออยู่แถวนั้นเนาะ เพราะว่าขนาดลิงยังหลับ อันนี้ก็เป๋นแหมเรื่องราวนึ่งม่วนๆ เนาะ นำมาฝากเฮาต้านตังหลาย ในช่วงเวลาเจ๊าของวันนี้ ข่าวสารบ้านเมือง ตลอดข่าวสารงานบุญอื่นๆ ใผได้โย่งไปหื้อตุ๊ปี้เอ๋ พระครูสังฆบริหารธรรมนูญ ธรรมคุณโน จะได้นำมาอู้มาจ๋ากับเฮาต้านตังหลาย เป๋นลำดับไปเน่อ นะ เพราะว่าบ่ฮู้ว่านับสตางค์ผ้าป่าญี่ปุ่นแล้วหรือยังเนาะ เป๋นเงินเยนก็ว่าเงินฮ้อนก็ปู้นน่ะ จะเป๋นเงินเยน เพราะลูกญี่ปุ่นมาเนาะ ถ้านับบ่แป๊งได้เอาโจ้งขึ้นไปตางดอยเน่อตุ๊ปี้เอ๋เน่อ ตางบนดอยยังรอรับอยู่นะ อันนั้นก็เดี๋ยวไปฟังพยากรณ์อากาศว่าจะเย็นนักก็ว่าจะเย็นน้อย จะมีฝนบ่มีฝน จะแล้งจะฝนจะใด ก็เดี๋ยวฟังตุ๊ปี้เอ๋เน่อ วันนี้ขอบารมีแก้วเจ้าตังสาม คุณตานศีลภาวนา ปกห่มฮักษาครูบาอาจ๋ารย์ ญาติโยมต้านสาธุชนทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพแข็งแรง หิมาก๊าขึ้น เจริญ เจริญยิ่งๆ ขึ้นไปเหมือนกั๋นทุกท่าน ทุกคนเทอญ ขอเจริญพร เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย อ่านธรรมะเพื่อประชาชน ขอท่านอาจารย์พระครูธีระสุตพจน์ สวดตุ๊เจ้าหลวง วัดม่อนแสนสุข จบลงเป๋นตี้บรมวลไปเรียบร้อยแล้ว ก็มาปบปะอู้จ๋ากั๋นในรายก๋านเสียงจากชุมชนป่าแดงและสันทรายหลวง เป๋นประจ๋ำ 8 โมงเถิง 8 โมงเกิ่งโดยประมาณ เจ๊าวันนี้เป๋นเจ๊าวันพุธตี้ 10 เดือนกุมภาพันธ์ พุทธศักราช 2559 เริ่มต้นรายก๋านด้วยพุทธศาสนสุภาษิตประจ๋ำวันประจ๋ำเจ๊าวันนี้ นำเสนอพุทธศาสนสุภาษิตในบทตี้ว่า โยคาเวชายติง ภูริ โยคาเวชายตี ภูริ แปลว่าปัญญาย่อมเกิดเพราะความประกอบ ปัญญาย่อมเกิดเพราะความประกอบ ปัญญาก็หมายถึงความฮู้ความเข้าใจ๋ตี้มีเหตุมีผล ฮู้ดีฮู้ชอบ ฮู้คุณฮู้โต้ษ ฮู้ว่าสิ่งไหนควรประพฤติปฏิบัติ สิ่งไหนควรตี้จะอู้จ๋าเจรจา สิ่งไหนตี้ควรจะกึ๊ดดีกึ๊ดชอบ เหล่านี้เป๋นต้น ก๋านได้มาซึ่งปัญญา องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสในเบื้องต้นว่า นึ่ง คือสุตมยปัญญา ปัญญาตี้ได้เกิดจากก๋านได้ฟัง ได้เฮียน ได้ศึกษา เล่าเรียน ได้ฟังมาแล้ว ก็ต้องพิจารณา คือจินตมยปัญญา ก๋านใคร่ครวญไตร่ตรอง ว่าสิ่งตี้ได้เฮียน ได้ฟัง ได้ศึกษา ได้สนทนาปราศรัยมานั้น เป๋นสิ่งตี้มีเหตุมีผลหรือไม่ เป๋นคุณเป๋นโต้ษหรือไม่ ทำแล้วดีหรือไม่ อู้แล้วดีหรือไม่ เหล่านี้เป๋นต้น เมื่อพิจารณาแล้ว ปัญญาตี้สามคือภาวนามยปัญญา คือก๋านพัฒนาจิตใจ๋ของเฮา หื้อมันปราศจากความยึดมั่นถือมั่น หื้อเข้าใจ๋ในความจริงของธรรมชาติ ตี้ฮ้องว่าธรรมนิยาม กฎของธรรมชาติ คุณงามความดี เนี่ย สิ่งไหนตี้ควรประพฤติปฏิบัติ สิ่งไหนตี้ควรตี้จะได้ นะ เพิ่มเสริมเติมหื้อมันดี สิ่งไหนตี้ควรจะฮักษาหื้อมันดี เหล่านี้เป๋นต้น เพราะนั้นถ้าจะมีปัญญาต้อง นะ ขวนขวาย มีความเพียร มีความอดทน มีวิริยะอุตสาหะในก๋านตี้จะศึกษา ในก๋านตี้จะพัฒนาตั๋วเฮา พัฒนากาย นะ พัฒนาวาจา พัฒนาใจ๋ ย่อมตี้จะได้ปัญญาเกิดขึ้น ก็ฝากกับป้อแม่ปี้น้องได้พิจารณากั๋นในเจ๊าวันนี้ตวย กรมอุตุนิยมวิทยาได้รายงานพยากรณ์อากาศว่าบริเวณความกดอากาศสูงก๋ำลังแฮงตี้ปกคลุมบริเวณประเทศไทย มีก๋ำลังอ่อนลง ก็จะทำหื้อบริเวณประเทศไทยต๋อนบน เว้นแต่ภาคเหนือนะ เว้นแต่ภาคเหนือบ้านเฮา จะมีอุณหภูมิสูงขึ้น 2-4 องศา นะ นอกจากนั้นภาคเหนือยังหนาวต่อไป ภาคอื่นนี่เปิ้นจะเริ่ม นะ ฮ้อนขึ้นละ สำหรับมรสุมตะวันออกเฉียงเหนือตี้มีก๋ำลังแฮงในขณะนี้ พัดปกคลุมอ่าวไทยและภาคใต้เริ่มมีก๋ำลังอ่อนลง ก็จะทำหื้อคลื่นลมบริเวณอ่าวไทยมีก๋ำลังอ่อนลง และ นะ ในช่วงนี้ก็ฝนก็จะห่างหายไปในภาคใต้ แต่ว่าจะมี นะ คลื่น นะ สูง 2-3 เมตร อันนี้ปู๊นนะ นะ ปี้น้องตัง นะ ติดฝั่งทะเลปู๊นนะ อ่าวไทยปู๊นละ นะ สำหรับปี้น้องจาวภาคเหนือเจ๊าวันนี้เถิงเจ๊าวันพรุ่งนี้ อากาศหนาวเย็นต่อไป นะ อากาศหนาวเย็นต่อไป นะ ตุ๊เจ้าหลวงวัดม่อนแสนสุขจะเอาน้ำออกตากแดดเมื่อวันก็เอาออกตากหั้นนะ วันนี้นะยังหนาวอยู่ อุณหภูมิต่ำสุดอยู่ตี้ 8 ถึง 13 องศา อุณหภูมิสูงสุดวันนี้อยู่ตี้ 26 ถึง 30 องศา แต่ในยอดดอยและบริเวณ นะ บนดอยเนี่ยก็ยังมีอากาศหนาวจัด อุณหภูมิต่ำสุดอยู่ตี้ 1 ถึง 7 องศา เพราะฉะนั้น นะ ต้อง นะ ตุ้มผ้ากั๋นต่อไป นะ อากาศหนาวเย็นเช่นนี้ หลายคนหลายท่านบอกว่า โอ้ บ่อยากไปตังใดละ ตุ้มผ้าอยู่บ้านดีกว่า ก็เป๋นก๋านดีเพื่อสุขภาพร่างกายตี้ดีของหมู่เฮาเนาะ กำวัดประจ๋ำวันในเจ๊าวันนี้ นำเสนอกำว่า สมบัติ นะ บ่ใจ้สมบัติเมธานีนะ แต่ว่าสมบัติหมายถึง นะ ความถึงพร้อม ความครบถ้วน ความสมบูรณ์ ถึงพร้อม ตี้นี่ก็หมายถึง นึ่ง ถึงพร้อมด้วยสิ่งตี้ได้ ตี้ถึงด้วยดี นะ ถึงพร้อมด้วยทรัพย์สินสฤงคาร ถึงพร้อมด้วยสิ่งตี้มีอยู่ในสิทธิอำนาจของตั๋วเก่า ถึงพร้อมด้วยความพรั่งพร้อมสมบูรณ์ ในตางพระพุทธศาสนานั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสว่า ถึงพร้อมด้วยสมบัติสาม ก็ได้แก่ มนุษย์สมบัติ คือสมบัติในจั๊นมนุษย์ สวรรค์สมบัติ สมบัติในจั๊นสวรรค์ ฮ้องว่าทิพยสมบัติ และนิพพานสมบัติ คือสมบัติคือนิพพาน ประการตี้สอง ในความถึงพร้อมหรือว่าครบถ้วนนั้น คือครบถ้วนของสังฆกรรม อย่างเช่น อุปสมบทเป็นต้น ตี้จะทำหื้อสังฆกรรมนั้นถูกต้อง ใจ๊ได้ มีผลสมบูรณ์ นะ เหล่านี้เป็นต้น อันนั้นสมบัติ นะ จึงหมายถึงความถึงพร้อม ความครบถ้วน ความสมบูรณ์ กำว่าสมบูรณ์ นะ ตี้นี่ก็หมายถึงสมบูรณ์ นะ ด้วย นะ ความดีงาม สมบูรณ์ด้วยศีล สมบูรณ์ด้วยธรรม อันนี้ก็เป๋นกำวัดประจ๋ำวันตี้นำมาฝากป้อแม่ปี้น้องได้พิจารณากั๋นในเจ๊าวันนี้ กำว่าสมบัติก็ฝากไว้ตวย ก่อนตี้จะไปอู้จ๋ากั๋นในเรื่องราวชาดกตางพระพุทธศาสนา สุวรรณวงศชาดก ก็มีข่าวประชาสัมพันธ์เพิ่มเติมจากท่านอาจารย์พระครูธีรสุตพจน์ ในรายการธรรมะเพื่อประชาชนตะกี้ นะ วันตี้ 23 ถึง 25 กุมภาพันธ์ตี้จะถึงนี้ นะ ตี้วัด สันต้นเปา ตำบลสันป่าเปา อำเภอสันทราย จังหวัดเจียงใหม่ ก็จะมีงานพระราชทานเพลิงศพ หลวงป้อพระครูปัญญาโรจนคุณ หรือว่าหลวงป้อคำอ้าย ปัญญาธโร สิริอายุได้ 83 ปี๋ อดีตเจ้าอาวาสวัดสันต้นเปา อดีตเจ้าคณะตำบลสันป่าเปา อำเภอสันทราย ก็จะมีงานพระราชทานเพลิงศพในวันตี้ 25 กุมภาพันธ์ เวลา 15 นาฬิกา ในก๋านนี้ศิษยานุศิษย์โดยก๋านนำของท่านพระอาจารย์เจ้าอธิการประพันธ์ อัตตทันโต เจ้าอาวาสเจ้าคณะตำบล พร้อมด้วยป้อแม่ปี้น้องคณะศรัทธาศิษยานุศิษย์ในหลวงป้อพระครูปัญญาโรจนคุณ หรือว่าหลวงปู่ครูบาคำอ้าย ก็ได้บอกบุญมา ก็ไปส่งสการ หลวงปู่หลวงป้อเป๋นวาระสุดท้ายในวันตี้ 25 กุมภาพันธ์ตี้จะเถิงนี้ เรื่องราวของสุวรรณวงศชาดก เมื่อตะวานี้ได้เล่ามาเถิงต๋อนตี้ รุกขเตวดาได้นำพาเจ้าหญิงปูรณี มาปบกับพระมหาสัตว์เจ้า โดยตี้พระมหาสัตว์เจ้านั้นได้มาปบเจ้าหญิงปูรณี ตี้ก่ำลังทรงบรรทมด้วยความเหน็ดเหนื่อยเปิ้นต้นไม้ไฮ หลังจากนั้นเมื่อได้ประสบพบเจอกั๋น ตังสองก็มีความ เปิ้นฮ้องว่าเป๋นบุพเพสันนิวาส เกิดความรักกั๋นขึ้นมา พระมหาสัตว์เจ้าได้ตรัสถามเจ้าหญิงปูรณีว่าเป๋นใผมาจากไหน เจ้าหญิงก็ได้เล่าความตั้งแต่ต้นมาจ๋นเถิงได้ปบกับพระมหาสัตว์เจ้า พระมหาสัตว์เจ้า เจ้าชายสุวรรณวงศ์ทรงทราบ ก็โสมนัสยินดี จึงได้ตรัสจวนเจ้าหญิงว่า เดินทางไปตวยกั๋น เพราะในขณะนี้ เราและบรรดาไพร่พลนั้น ได้ตั้งก๋องทัพอยู่ตี้ในป่า แล้วก็จะได้ปิ๊กไปยังบ้านยังเมือง พระมหาสัตว์เจ้าจึงได้เจิญเจ้าหญิงปูรณี เสด็จขึ้นบนหลังม้าอาชาไนย แล้วก็ได้เสด็จปิ๊กไปยังเมือง นี่ ปิ๊กไปยังเมืองของพระองค์ ก็คือเมืองของพระมหาสัตว์เจ้านั่นเอง เจ้าหญิงปูรณีจึงได้ตวยเสด็จพระมหาสัตว์เจ้า ปิ๊กไปยังเมืองไจยวงศนคร นี่ ปิ๊กไปยังเมืองไจยวงศนคร เมื่อกล่าวเถิงพระเจ้ายสกะ ซึ่งเป๋นพระราชบิดาของเจ้าหญิงปูรณี ในครั้งตี้พระองค์ทรงเสวยเมรัยคือสุราจ๋นเมามาย แล้วก็ได้ต่อว่าต่อขานเจ้าหญิง เพราะว่าบ่ออกไปว่าราชก๋านตวย ทุกครั้งนั้น เมื่อพระเจ้ายสกะไปว่าราชก๋านด้วยความเมามายจากเมรัย เจ้าหญิงก็จะเสด็จตวยไปทุกครั้งตั้งแต่น้อย แต่พอมาเตื้อเดียวก็โดนด่าโดนว่า เจ้าหญิงจึงได้หนีออกจากเมือง พอพระเจ้ายสกะพระราชบิดาของเจ้าหญิงปูรณีได้ส่างเมาแล้ว ก็ได้เกิดเติงหาธิดาขึ้นมาทันที จึงได้รับสั่งหื้อบรรดานางสนมตังหลายไปเซาะหาเจ้าหญิง ซึ่งเป๋นธิดาก็บ่ปบ ก็ไปเซาะในสวนอุทยานก็บ่ปบ ไปเซาะตี้ไหนก็บ่ปบ นี่ พระเจ้ายสกะก็เกิดความบ่สบายพระทัยขึ้นมาว่า ต๋อนนี้ลูกไปตางใด พระองค์ก็ทรงโศกะปริเทวทุกข์ โดยตรัสว่า ลูกเอ๋ย แม่อยู่ข้างหลังหันแต่ราชวังวิเวกสงัด บ่หันลูกเลยนะ ป้อกับแม่นี้โศกะปริเทวทุกข์ อุปมาเหมือนกับแม่นกอันนายพรานนำลูกไป ลูกอยู่ตี้ไหนเนี่ย ทั้งสองพระองค์คือพระเจ้ายัสสกะ และก็พระมเหสีนะ ก็เกิดความโศกะปริเทวทุกข์ขึ้นมา ป้อแม่ปี้น้องหุ้นส่วนธรรมตังหลาย นี่แหละคือสิ่งตี้ทำหื้อสติสัมปชัญญะต้องมีตลอดเวลา ดังตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสว่า สิ่งเหล่านี้ทำหื้อเสียสติได้ นี่แหละนะ เพราะนั้นก็เป๋นตั๋วอย่างอย่างนึ่งว่า คนเฮานั้นถ้าบ่มีสติสัมปชัญญะคือความระลึก และก็มีปัญญาในขณะตี้ก่ำลังกึ๊ด ก่ำลังอู้ ก่ำลังทำ พอผิดพลาดไปแล้วนะ ก็ทำหื้อกลับมานั่งเสียใจ๋ภายหลัง ดังเช่นพระเจ้ายัสสกะ ผู้เป๋นพระราชบิดาของเจ้าหญิงตี้ถูกเมรัยครอบงำจิตใจ๋นั่นเอง เมื่อนะ เป๋นเช่นนั้นก็เกิดความตุ๊กข์ พระองค์นะจึงนะได้สั่งนะหื้อนะบรรดานางสนมและคนตังหลายไปเซาะหาเจ้าหญิง นี่ ไปเซาะหาเจ้าหญิงนะ จ๋นกว่าจะปบ นี่นะ ป้อแม่ปี้น้องส่วนธรรม เมื่อกล่าวเถิงเมืองไชยวงศานคร ซึ่งเป๋นบ้านเกิดเมืองนอนของพระมหาสัตว์เจ้า ซึ่งมีพระเจ้าจิตตวงศ์เป๋นพระราชา พระเจ้าจิตตวงศ์นี้ก็คือพระเจ้าอาของพระมหาสัตว์เจ้านั่นเองนะ ตี้ได้ขึ้นครองราชสมบัติ พระเจ้าจิตตวงศ์เนี่ย หลังจากตี้เจ้าชายสุวรรณวงศ์ พระมหาสัตว์เจ้าได้ทูลลานะ เสด็จไปแอ่วในป่านะ แล้วนะ เป๋นระยะเวลา 3 เดือนนะ ก็ทรงทราบว่าพระมหาสัตว์เจ้านั้นนะ ได้รัตนกุมารีนะ ได้รัตนกุมารีนะ มาเพื่อตี้จะอภิเษกสมรส จึงอยากจะทอดพระเนตรตั๋วของเจ้าหญิงปูรณี จึงได้รับสั่งหื้อตวยเจ้าหญิงปูรณีมาเฝ้าเพื่อตี้จะทอดพระเนตร เมื่อพระเจ้าจิตตวงศ์ได้ทอดพระเนตรหันเจ้าหญิงปูรณี ซึ่งมีความงามดุจดั่งนางเทพอัปสรในสรวงสวรรค์เนี่ย ก็เลยเกิดความนะ ชอบพระทัยนะ ขึ้นมานะ อันความกำหนัดเข้ากระตุ้นเตือนพระหฤทัย ทรงดำริอยากได้ปูรณีมาเป๋นมเหสี นี่ ป้อแม่ปี้น้องส่วนธรรม เนี่ย คนงามอยู่ตี้ไหนใผก็ฮักอยู่นะ เป๋นอย่างนั้นนะ เพราะนั้นก็เลยใจ๋เนี่ยกิเลสเกิดละนะ เกิดทันทีนะ เมื่อรัก โลภ โกรธ หลงนะ เกิดขึ้นกิเลส ก็กึ๊ดอยากจะฆ่านะ พระมหาสัตว์เจ้าเพื่อตี้จะแย่งชิง นี่ ปูรณีนะ ผู้มีความงามนะ มาเป๋นของตั๋วเก่า พระเจ้าจิตตวงศ์ก็ทรงดำริกึ๊ด เอ จะทำจาใด จึงจะได้นะ จึงจะได้ปูรณีมาเป๋นผู้ครอบครองนี่นะ จะได้ครอบครองเจ้าหญิงปูรณีเนี่ย ก็เลยออกอุบาย นี่ ออกอุบายนะ ว่าจะหาวิธีก๋านในก๋านตี้จะฆ่าพระมหาสัตว์เจ้า เจ้าหญิงปูรณีเมื่อเข้าเฝ้าแล้ว หันท่าหันทางพระเจ้าจิตตวงศ์เนี่ย มาเลียบๆ เคียงๆ เนี่ย ก็เอ๊ะ สงสัย จึงได้ทูลลา แล้วก็ไปถวายความทั้งหมด หื้อกับพระมหาสัตว์เจ้าได้ฟังว่าวันนี้นะ พระเจ้าอา คือพระเจ้าจิตตวงศ์เนี่ยนะ ได้ฮ้องไปเฝ้า แล้วก็ได้แสดงอาก๋านนะ หรือว่ากิริยาท่าทางตี้เหมือนว่าอยากจะได้ตั๋วเจ้าหญิงไปเป๋นมเหสี นี่ พระมหาสัตว์เจ้า ได้ฟังเช่นนั้นนะ จึงได้เสด็จนะ เข้าไปเฝ้าพระเจ้าจิตตวงศ์ เพื่อตี้จะได้ดูท่าทาง หรือว่านะ ความในใจ๋ของพระเจ้าอา เมื่อพระมหาสัตว์เจ้าซึ่งอยู่ในฐานะของอุปราช ไปเฝ้าพระเจ้าจิตตวงศ์ พระเจ้าจิตตวงศ์ในฐานะพระเจ้าอาจึงทรงตรัสว่า สุวรรณวงศ์นะ อาเนี่ยขอปูรณีนะ ซึ่งเป๋นแฟนเธอเนี่ยนะ มาหื้อเฮาเต๊อะนะ เพราะว่าอาเนี่ยจะอภิเษกนะ สมรสกับปูรณีเพื่อหื้อเป๋นมเหสี โดยก๋านแลกนะ จะมอบเจ้าหญิงสุจิตรา ซึ่งเป๋นราชธิดาของพระเจ้าอาเนี่ย หื้อแก่สุวรรณวงศ์แตนปูรณี พระมหาสัตว์เจ้าได้ฟังอย่างนั้น จึงกราบทูลว่า ข้าแต่มหาราชเจ้า ซึ่งพระองค์ทรงปริพาทมาทั้งนี้ยังหาควรไม่ เพราะว่าไม่สมควร พระองค์นั้นก็มีพระมเหสีแล้ว มีครอบครัวแล้ว เป๋นต้นนะ พระเจ้าจิตตวงศ์ก็ทรงนิ่งไปนะ นิ่งไป หลังจากนั้นพระมหาสัตว์เจ้าจึงได้ทูลลาเลยละนะ พระเจ้าจิตตวงศ์นะ ก็เลยมาครุ่นคิดดำริในพระทัย ว่า เอ๊ะ จะหาวิธีก๋านใด คิดอุบายนะ ก็ยังบ่ลดละความพยายามนี่นะ ป้อแม่ปี้น้องผู้สวนธรรมนะ เมื่อคิดอุบายได้แล้ว จึงได้รับสั่งหื้อไปฮ้องเจ้าชายสุวรรณวงศ์มหาสัตว์เจ้ามาเฝ้าแถม เมื่อพระมหาสัตว์เจ้าไปเฝ้านะ พระเจ้าจิตตวงศ์เนี่ยก็ตรัสว่า สุวรรณวงศ์หลานฮัก เทพยดาฮักษาพระนคร โขดตั๋วหลานเน่อนะ โขดตั๋วหลานนะ เทพยดาอันฮักษาพระนครนะ ท่านโกรธตั๋วท่านนะ ตี้ทำหื้อนางสุจิตรานะ แล้วก็โขด แล้วก็เลยไปบันดาลหื้อสุจิตราลูกของเฮาเนี่ย บ่สบายขึ้นมา บ่สบายขึ้นมา อันนั้นวิธีก๋านในก๋านตี้จะทำหื้อเทพยดาหายโขดนั้น ก็มีวิธีก๋านก็คือ จะต้องไปเอาดอกนะ ดอกนะ ไม้ตี้เมืองพญานาค คือดอกกระมุดนะ เอามาทำเป๋นยา นี่ แล้วก็เอามาปู๋จา นี่ เตวดาตี้ฮักษาพระนคร บ่เช่นนั้นนะ สุจิตราก็จะถึงแก่กาลกิริยาคือต๋ายนั่นเอง นี่ อันนั้นพระเจ้าอาเนี่ยบ่ฮู้จะเปิ้งปิงใผละ มีแต่หลานเต้าอั้นตี้สามารถจะไปนำดอกไม้จากเมืองนาคพิภพมาปู๋จาเทพยดาได้ พระมหาสัตว์เจ้าได้สดับตรับในสิ่งตี้พระเจ้าจิตตวงศ์ ซึ่งเป๋นพระเจ้าอา ได้ตรัสออกมา ก็ฮู้ทันทีว่า นะ พระเจ้าจิตตวงศ์นั้น กึ๊ดอุบาย ตี้จะเอาปูรณี นะ ซึ่งเป๋นมเหสีของพระมหาสัตว์เจ้าเนี่ย นะ เมื่อเป๋นเช่นนั้น พระมหาสัตว์เจ้าจึงทูลตอบพระเจ้าจิตตวงศ์ไปว่า ข้าพระองค์ขอเวลาสัก 7 เดือนได้ก่อ นะ ข้าพระบาทจะไปนำดอกกระมุดมาหื้อ แล้วจะได้มาปู๋จาเทพยดาตี้ฮักษาพระนครหื้อหายโขด แล้วจะได้ฮักษาเจ้าหญิงสุจิตราธิดาของพระองค์หื้อหายจากอาก๋านเมื่อยไข้ แสดงว่าเจ้าหญิงสุจิตรานี่บ่อาบน้ำก้านะ เลยเป๋นหวัดเนี่ย หลังจากนั้นพระมหาสัตว์เจ้าก็ได้นำความนี้ไป ไปเล่าหื้อเจ้าหญิงปูรณีได้ฟัง เมื่อเจ้าหญิงปูรณีทราบความอย่างนั้น จึงได้ทูลต่อผู้เป๋นพระสวามีไปว่า มหาราชเจ้า ถ้าพระองค์จะเสด็จลงไปยังนาคพิภพ พระองค์จงเอาพระขันวิเศษเล่มนี้ ตี้ข้าพระบาทได้มาจากท่านพระอาจารย์คือพระดาบส แล้วหลังจากนั้นเจ้าหญิงก็ได้สาธยายคุณสมบัติของดาบวิเศษเล่มนั้น หื้อกับผู้เป๋นพระภัสดา นะ ได้ฮู้เถิงกุณ นะ เถิงอานุภาพของดาบวิเศษ นะ พระมหาสัตว์เจ้าก็ได้ดาบวิเศษแล้ว จึงได้ไปทูลลาพระมารดา นะ แล้วก็เล่าความทั้งหมดว่าจะต้องไปยังนาคพิภพ โดยตี้เป๋นแผนก๋านของพระเจ้าอา พระราชมารดาของพระมหาสัตว์เจ้า ก็คือ นะ พระนางสุวรรณวงศาเนี่ย นะ ได้ทราบความแล้วเนี่ย ก็ทรงกริ้ว นะ พระเจ้าจิตรวงศ์ นะ โดยทรงตรัสว่า พระราชาผู้โหดร้ายกาลี ไฉนมาใจ๊ลูกของเฮาไปยังนาคพิภพ ลูกของเฮานั้นจะต้องไปเอาดอกกมุตมา นะ ในนาคพิภพอยู่ตรงไหนบ่ฮู้ นะ อาจจะมีอันตรายมากมาย เป๋นเช่นนี้ จะทำหื้อลูกเรานั้นได้รับอันตราย บ่ดีหาเลย นะ พระเจ้าอาของลูกเขาเนี่ย พระนางสุวรรณวงศาก็ทรงโกรธ นะ โกรธพระเจ้าอาของพระมหาสัตว์เจ้า เรื่องราวจะเป๋นจาใด พระมหาสัตว์เจ้าจะได้ดอกไม้ติ๊บมาหรือไม่ หรือจะมีเหตุก๋ารณ์แบบไหนเกิดขึ้น นะ หรือเจ้าหญิงปูรณีจะต้องตกระกำลำบากหรือไม่ ในเงื้อมมือของพระเจ้าจิตรวงศ์ อันนี้ต้องติดต๋ามฮับฟังกั๋นต่อไปในวันพรุ่งนี้ ก่อนจากกั๋นไปนั้น ป้อแม่ปี้น้องส่วนธรรม ในช่วงนี้ตี้วัดม่อนแสนสุข เปิ้นก่ำลังแป๋งอู่ข้าวอู่น้ำอยู่นะ ตุ๊เจ้าหลวงก็ โอ้ นะ พยายามตี้จะเร่งสร้างเร่งแป๋งเพื่อตี้จะหื้อเป๋นตี้ในก๋านประกอบ นะ โภชนะอาหาร เนาะ เพราะฉะนั้นก็ไปร่วมทำบุญกั๋นได้ตี้วัดม่อนแสนสุขนะ ส่วนตี้วัดสันทรายหลวงนั้น วกมาหน้อยนึ่งนะ ก็ก่ำลังอยู่ในช่วงก๋านบูรณะปฏิสังขรณ์วิหาร และในวันตี้ 4 มีนาคมตี้จะเถิงนี้ ก็จะมีพิธีวางศิลาฤกษ์ในก๋านตี้จะก่อสร้างห้างแป๋ง นะ เจดีย์ นะ พระพุทธรัตนเจดีย์ สมรักษ์บุญทวีศรีสันทรายหลวง เพื่อตี้จะได้ นะ ทดแทน นะ ในองค์เดิม ซึ่งก็มี นะ ความทรุดโทรม นะ เกิดขึ้น ก็จะมีก๋านบูรณะ และก็ได้สร้างแป๋งขึ้นมาเพื่อเป๋นตี้ไหว้ตี้สักการะปู๋จาถวายไว้ในบวรพระพุทธศาสนาต่อไป วันนี้เวลาเสี้ยงแล้ว อาตมาภาพนำรายการจากไปก่อน ปบปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจงบังเกิดมีแด่ทุกท่าน ขอเจริญพร